సిద్దిపేటలోని శ్రీ సరస్వతి శిశు మందిర్ 45వ వార్షికోత్సవం ఘనంగా నిర్వహించారు. ప్రధాన వ్యక్తిగా శ్రీ సరస్వతి విద్యాపీఠ్ విభాగ శిక్షణ ప్రముఖ్ వెంకటరామరెడ్డి పాల్గొని శిశు మందిరాలు క్రమశిక్షణ, దేశభక్తి, సాంస్కృతి విలువలను పెంపొందిస్తున్నాయని తెలిపారు. పెద్ద శంకరంపేట ఎస్ఐ ప్రవీణ్ రెడ్డి మాట్లాడుతూ సంస్కృతి సంప్రదాయాలకు శిశు మందిరాలు నిలయాలని అభినందించారు. ఈ కార్యక్రమంలో ఏఎస్ఐ సంగమేశ్వర్, ప్రబంధకారిణి సభ్యులు కాంతిలాల్, జంగం రాఘోలు, మల్లేశం, పున్నయ్య, సాయిలు, గాండ్ల సంగమేశ్వర్, గాండ్ల సర్వేశ్వర్, ప్రధాన ఆచార్యులు లక్ష్మీనారాయణ, ఆచార్యులు జైహింద్ రెడ్డి, శ్రీనివాస్, మాతాజీలు, పోషకులు, విద్యార్థులు పాల్గొన్నారు.